พี่น้อง ผู้ข้ามายินดีกับน้องอุ๋งอิ๋ง รัตนาพร เพชรบ้านแพง ออกรถคันใหม่ รถโตโยต้าสีขาวงามงามพี่น้อง หมายเลขทะเบียน กไก่ 1062 ต้อนรับสมาชิกใหม่ค่ะ ปังๆ พาหากินหมานๆ แน่เด้อจ้า ว่าซั่น ลาวมาโพสต์พี่น้องเอ๋ย โอ้ย ตอนนี้เขาจักว่าสิปังส่ำใดแล้ว ปังแล้วปังอีก ดังแล้วดังอีก มาลัยแต่ละฤดูกาลนี่ เพราะว่ามาลัยเปิด มาลัยปิด มาลัยวันเกิด ว่าซั่น ล้านแตกดังโป๊ะ ดังโป๊ะ ล้านนี่แตกแน่นอน มีแต่ลุ้นว่าสิ 2 ล้าน 3 ล้านเท่านั้นล่ะพี่น้องเอ๋ย สำหรับน้องอุ๋งอิ๋ง รัตนพร เพชรบ้านแพง ออกรถคันใหม่นำทะแม่งวดหน้าเนี่ยพี่น้องเอ๋ย 1062 จำไว้ เขียนใส่แก้ฝาไว้ 1062 จะหาว่าอึ่งบ่บอก นอกจากออกรถคันใหม่แล้วพี่น้องเอ๋ย แล้วก็รถไปจอดเฮี้ยงบ้านหลังใหม่แล้วเนาะ บ้านหลังใหม่ก็งามหาย อีหล่าเอ๋ย ว่าแม่นปราสาทราชวัง วัย 19 ปีในการสร้างตัว พะนะว่า ป๊าด 19 ปี มีเทิงบ้าน มีเทิงรถ อนาคตสดใส เป็นเด็กน้อยผู้น่าฮัก ให้ฮุ่งเฮี้ยงเหลียงเหลี่ยมไปหน้าเด้อ คำเพียงอีแม่ก่อนแก้วแก้วบุตรตันพันหมูดอน คนฮัก คนหอม คนนิยมชมชอบหลายพี่น้องเอ๋ย ต้องยอมรับว่าสาวน้อยเพชรบ้านแพง พลังดึงดูดแม่เหล็กตัวสำคัญ คือน้องอุ๋งอิ๋งเพชรบ้านแพงนี่เป็นแม่เหล็กตัวสำคัญอีกตัวหนึ่งเลยนะพี่น้องเอ๋ย คนไปเบิ่งหลายคนนี่ผู้เฒ่าผู้โถไปนี่ โอ้ย อยากไปเห็นน้องอุ๋งอิ๋ง อ่อนซ้อนแล้วเป็นตาฮักเลี้ยงน้อยนะ เว้าก็เป็นตาฮัก ร้องก็เป็นตาฮัก เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง วัย 19 ปี บ้านว่าซั่นว่าแม่นปราสาทราชวัง ออกรถคันใหม่สีขาว รถโตโยต้า ไก่ปังๆ เด้อ ให้พาไปหาเงินหาคำ ขับรถขับลาก็ค่อยไปค่อยมา อีหล่าเอ๋ย ไปเบื้องใต้ก็มีผู้มาช่วยเหลือ ไปเบื้องเหนือก็มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำเด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางรถนี่เด้อ อีหล่าคำเพ็งแตงเงาเอ๋ย ยามเจ้าออกนอกบ้านอย่าได้มีศัตรู ให้มีแต่คนซอยสู้ซอยขนซอยหาบ มีโชคลาภเนียงนอง มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐีมั่งมีเงินล้าน มีบ้านมีรถ อนาคตสดใส ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดโถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ หลังใหญ่อีหลีปานปราสาทเงินปราสาทคำ ข้อยข้าแห่นำพ่อหมื่นพ่อแสน สายข้อสายแขนนี่สุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ อีหล่าเอ้ย เป็นตาฮักเป็นตาแพงของแม่ๆ ต่อไป ยินดีกับน้องอุ๋งอิ๋งเพชรบ้านแพง บ้านก็ได้หลังใหม่ รถก็ได้คันละคันใหม่ ให้มีความสุขความเจริญเด้อ อีหล่าเอ้ย จากเสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ